ไปเบิ่งบรรยากาศที่ บขส. ร้อยเอ็ด ประชาชนก็ทยอยเดินทางกลับเข้าไปเฮ็ดงาน หลังจากที่กลับมาบ้านนะคะ ในช่วงเทศกาลปีใหม่ปี 2569 ค่ะ โดยเมื่อวานนี้ก็คือ 3 มกราคม 2569 ผู้สื่อข่าวก็ลงพื้นที่ไปที่สถานีขนส่งผู้โดยสารจังหวัดร้อยเอ็ด หรือว่า บขส. ร้อยเอ็ด มีผู้โดยสารที่มีตั๋วสำหรับการเดินทาง ต่างก็ทยอยเดินทางพร้อมกับสัมภาระมานั่งถ่าอยู่ภายในอาคารผู้โดยสาร เพื่อที่จะรอเดินทางกลับเข้าไปเฮ็ดงานตามปกติ หลังจากเดินทางกลับมาบ้านในช่วงเทศกาลหยุดยาว เทศกาลปีใหม่ปี 2569 ในขณะที่ผู้โดยสารบางคนเพิ่นก็บ่ได้ทำการจองตั๋วไว้ล่วงหน้า บ่ได้มีการเดินทางมาซื้อตั๋วโดยสารที่หน้าช่องจำหน่ายตั๋วเป็นระยะนะคะ แต่ว่าส่วนมากแล้วผู้โดยสารที่มารอขึ้นรถ บขส. เพิ่นจะมีการซื้อตั๋วไว้แล้วล่วงหน้า เพื่อแก้ไขปัญหาเรื่องของรถเต็ม แล้วก็ตกรถไปบ่ได้นั่นเองนะคะ ในขณะที่นายพิสิทธิ์ สายยศ เจ้าหน้าที่ระบบงานคอมพิวเตอร์ สถานีขนส่งผู้โดยสารจังหวัดร้อยเอ็ด เพิ่นก็ทำหน้าที่ตรวจสอบเส้นทาง และก็ความเร็วของรถโดยสารที่ให้บริการขนส่งผู้โดยสารไปยังสถานีปลายทางต่างๆ เพิ่นบอกแบบนี้ค่ะ เพิ่นบอกว่าผู้โดยสารบ่ต้องกังวลเรื่องของความปลอดภัยในการใช้รถ ใช้ความเร็วตลอดเส้นทาง และก็มาตรการพนักงานของคนขับรถ เพราะว่าหากเดินทางต่อเนื่องเกิน 400 กิโลเมตร หรือว่า 4 ชั่วโมง จะมีพนักงานขับรถอยู่ 2 คน เพิ่นจะเอาไว้สลับสับเปลี่ยนกัน โดยขับได้ 4 ชั่วโมงก็พัก 30 นาที และก็ค่อยมาขับต่ออีก เพื่อความปลอดภัยตามกฎหมายขนส่ง และก็ทางขนส่งได้มีมาตรการตรวจสอบความพร้อม ทั้งรถและก็พนักงานขับรถ เพื่อความปลอดภัยในการให้บริการนั่นเองนะคะ สำหรับการให้บริการรถโดยสารประจำทางที่ บขส. ร้อยเอ็ด ทาง บขส. ร้อยเอ็ด มีการจัดเตรียมความพร้อมจำนวนรถไว้รองรับพี่น้องประชาชน ที่จะเดินทางหลังจากสิ้นสุดเทศกาลหยุดยาว เทศกาลปีใหม่อย่างเพียงพอ และก็ยืนยันว่าจะบ่มีพี่น้องประชาชนตกค้างอย่างแน่นอนค่ะ